మరి ఇచ్చినప్పుడు మేకనే వచ్చింది శంకర్ భాయ్, నువ్వు కూడా పోయి అక్కడ పోయి పోయాలి. గణేష్ గారు మేకను పోయాలి. మీరు ఏం సార్ మేకనా? గణేష్ మీరు మేకను పోయాలి ఇక్కడ. తప్పకుండా వస్తాం. ఎట్లా వస్తాం? ఈ తరపు నుంచి కూడా పోయాలి. రెండు వస్తాయి సార్, రెండు వస్తాయి, రెండు వస్తుంది సార్. అట్లా ఏం లేదు, అమ్మకంటే ఎక్కువ ఏం లేదు సార్. సార్